పవన్ కళ్యాణ్ గారి గుండెను కదిలించిన మహాకవి శ్రీ గుంటూరు శేషేంద్ర శర్మ గారు ఆధునిక మహాభారతం అనే పుస్తకాన్ని రచించారు. ఇందులో ఒక్కొక్క అక్షరం ఒక్కొక్క ఆయుధంలా ఉంటుంది. గొడ్డలి వేటుకు గుండెను నరికినట్టుంటుంది, బుల్లెట్తో మన మెదడును పేల్చినట్టుంటుంది, బూజు పట్టిన మన మెదడును దులిపినట్టుంటుంది. ఆ పదాలు ఒక్కసారి మనం నెమరవేసుకుందాం. సముద్రం ఒకడి కాళ్ళ దగ్గర కూర్చొని మొరవదు, తుఫాను గొంతు చిత్తం మనడం ఎరుగదు, పర్వతం ఎవడికి వంగి సలాం చేయదు. నేనంతా కలిపి ఓ పిడికెడు మట్టే కావచ్చు, కానీ కలమెత్తితే నాకు ఓ దేశపు జెండాకున్నంత పొగరుంటుంది. కాలాన్ని నా కాగితం చేసుకుంటా, దాని మీద లోకానికి ఓ స్వప్నం రాసి ఇస్తా, దాని కింద నా ఊపిరితో సంతకం చేస్తా. వేళ్ళు కాళ్ళై నడిచే చెట్టు మనిషి, చెట్టుగా ఉంటే ఏడాదికి ఒక వసంతమన్నా దక్కేది. మనిషై అన్ని వసంతాలు కోల్పోయాను. నేను చెమట బిందువుని, కండల కొండల్లో ఉదయించే లోక బంధువుని. గుండెలతో నాకు దోస్తి, నేనుండేది బాధల బస్తీ. కవిత్వం ఓ మెస్మరిజం, కవి కన్ను ఓ ప్రిజం. నేను సృష్టించిన అలంకారం, నీ అంధకారానికి దీపం. ఎవరు ఏడవగలరు మరొకడి కోసం, నీ కోసం ఏడ్చేవాడికి నువ్వు రుణగ్రస్తుడివి. ఒక అందమైన పోయం అంటే దానికి ఒక గుండె కావాలి, అది కన్నీరు కార్చాలి, పీడితుల పక్షం వహించాలి. నదులు కవులు భూగోళపు రక్తనాళాలు, నదులు ప్రవహిస్తాయి కవితల్లా. పశువుల కోసం, పక్షుల కోసం, మనుషుల కోసం నదులు కనే కలలు ఫలిస్తాయి పొలాల్లో, కవులు కనే కలలు ఫలిస్తాయి మనుషుల్లో. ఇదిగో నా ఇనుప పిడికిలి, కాలపు కఠిన శిలంలోంచి కాంతి జ్వాల త్రవ్వితీస్తా, ఎదిరించే శతాబ్దాల నిదురకు నిప్పంటిస్తా. సముద్రాల విరహంతో పరుగులెత్తే నదుల్ని ఆగండని కేక వేస్తా. ఆ రంగులేని బంజర్లకు ఆకుపచ్చ పులమమంట, దేశం నుంచి పారిపోయిన నవ్వుని తిరిగి రమ్మని ఆహ్వానిస్తా. పువ్వు కోసం వెతుక్కుంటున్న సీతాకోక చిలుక్కి ఓ పూల తోట రాసి ఇస్తా. పిల్లల్ని రాత్రి ముక్కలు వెన్నెల్లో ముంచుకొని కురుక్కుంటూ తినమంట. రాళ్ళెన్ని ఉన్నా దూరాన్ని కొలిచే రాయి ఒక్కటే, పక్షులెన్ని ఉన్నా ఒంటరితనాన్ని తన మీద వేసుకుని దిక్కులతో చూపులు కలిపే పక్షి ఒక్కటే. దిక్కులెన్ని ఉన్నా చూపులతో మాట్లాడే దిక్కు ఒక్కటే. మాటలెన్ని ఉన్నా పొందేది లేదు, పోగొట్టుకున్నది లేదు. ఈ వెలుగు చీకట్ల సంగమంలో అని చెప్పే మాట ఒక్కటే. జీవితమంతా అరిగిపోగా చివరి రేణువుల మిగిలి ఉన్న నా ఉనికి అంతా ఓ జ్ఞాపకం ఒక్కటే. రాళ్ళెన్ని ఉన్నా దూరాన్ని కొలిచే రాయి ఒక్కటే, పక్షులెన్ని ఉన్నా ఒంటరితనాన్ని తన మీద వేసుకుని దిక్కులతో చూపులు కలిపే పక్షి ఒక్కటే. దిక్కులెన్ని ఉన్నా చూపులతో మాట్లాడే దిక్కు ఒక్కటే. మాటలెన్ని ఉన్నా పొందేది లేదు, పోగొట్టుకున్నది లేదు. ఈ వెలుగు చీకట్ల సంగమంలో అని చెప్పే మాట ఒక్కటే. జీవితమంతా అరిగిపోగా చివరి రేణువుల మిగిలి ఉన్న నా ఉనికి అంతా ఒక్క జ్ఞాపకం ఒక్కటే. రేపు నీదే పద, ఉదయించేనదే నవలోకం. ఆరిపోనీకు సఖా గుండెలో ఆశాదీపం. ఓడిపోయానని చింతించకు పద్మవ్యూహం. జీవితం కాదిది అడుగడుగున ఓ పోరాటం. రైతు నాగలి మోస్తున్నాడు, క్రీస్తు శిలువ మోస్తున్నాడు. ఈ దేశపు గర్భగుడిలో దేవుడు జీర్ణమైపోయాడు. ఆకలి వేస్తోంది మరో దేవుడి కోసం. నీ మట్టితో చేసిన బొమ్మని, నీ గాలితో ఊపిరి పీల్చుకునే జీవిని, నీ కమ్మని పలుకులు చిలకలైన కొమ్మల్లో పాటలు పాడే తోటని. ఇది నీ పొలాల పొదుగులు పితికి పెంచిన తనువు, నీ కోసం ప్రాణాలు బాణాలుగా వదిలే ధనువు. కాని తల్లి, నీ పొలాల్లో ధాన్యం కూలీల కోసం ఏడుస్తోంది, గుండె కన్నీటి కోసం ఏడుస్తోంది. తల్లి, నీవెప్పుడు నాకొక పట్టెడు మెతుకులు పెడతావో, ఒక్క నిజమైన కథ చెబుతావో, ఎదలో చోటిచ్చి నిద్రపోమ్మంటావో, అప్పుడు నీ పాటలు పక్షులై
విహరిస్తాయి ఆకాశంలో. నీ నవ్వులు పువ్వులై వికసిస్తాయి భూమండలంలో. నీ ఎండలు జెండాలై ఎగురుతాయి దిగంతాల్లో. నేనొక కన్నీటి బిందువునై కలిసిపోతాను మానవత సముద్రంలో. చీకటి రాబందులు నా కనుగ్రుడ్లను తింటున్నాయి. చెవుల్లో గంభీర నిశ్శబ్దపు గంటలు మోగుతున్నాయి. మొదట ఉదయించే ఏ తారకైనా మొక్కుదామని మోకరిల్లాను. చివరకు నరాలు బిగించి నా రక్త బిందువులతో దీపాల తోరణాలు కడుతున్నాను. గాలి కాదు, వాటిని తుఫాను కూడా ఆర్పలేదు. ఏ అంగురం రక్తం తాగి అనుభవిస్తున్నానో ఆ నాజూకు నిశ, అది ఆ చితికిపోయిన ప్రాణి నీ చేతిలో కోల్పోయిన జీవన తృష. ఇదంతా ఎంతసేపు? రాత్రి పాలలో ఎప్పటికైనా పడకపోదు ఒక సూర్య బిందువు. చెట్లలో సూర్యుడు, మేఘాల్లో సూర్యుడు, జలాల్లో సూర్యుడు, ఆకాశంలో సూర్యుడు, లోపల సూర్యుడు, వెలుపల సూర్యుడు. సూర్యుడు నా గోళ్లలో ఉదయిస్తాడు. చెట్లు లక్షలాది ఆకులతో ఎండ తాకుతాయి. సూర్యుడి శిశువుగా బ్రతుకుతాయి. నరనరాల్లో సూర్యుడి అంశ వృద్ధి పొందుతుంది. చెట్టు సూర్యుడిని గర్భంలో ధరిస్తుంది. గర్భంలో లేత జ్వాలలు ముడుచుకుని శిశువు సమాధిలో ఉంటాడు. చెట్టు గర్భం అంతర్లోక ఆకాశం. అగ్ని అంతహా సూర్యుడు. అగ్నిలో కిరణాలు దాచుకుని లోకంలో రంగులన్నీ పోగు చేసుకుని వెళ్ళిపోతాడు సూర్యుడు. చెట్లు, జలాలు, పువ్వులు, ఆకాశాలు అన్ని రూపాలు కోల్పోయి అంధకారానికి స్వాధీనమైపోతాయి. మానవుడు తండ్రిని కోల్పోయి అగ్నిని ఆశ్రయిస్తాడు. భూమి పెడముఖం పెట్టినప్పుడు సూర్యుడు తన కిరణాన్ని మేఘాల్లో నిక్షిప్తం చేస్తాడు. ఆకాశంలో మేఘాలు చెట్ల సోదరుల్లా పెరుగుతాయి. సూర్యుడు జలంగా మారి భూమిని వర్తిస్తాడు. వాన చినుకు ఉయ్యాలలో మానవుడు లేత చేతులు కాళ్ళు ఆడిస్తూ నవ్వుతాడు. రోజు సూర్యుడు ప్రాచీరేఖ మీద బాలుడై ఆడుకుంటాడు నాతో. నిత్య బాలుడైన నా తండ్రికి నమస్కారము.